정의 놀이. 죄송합니다, 여러분. 다시 하세요. 안녕하세요. 오늘은 정의 놀이 교실. 손이 세 개야, 형은. 든든 손 세 개. 네, 적어보겠네요. 네. 잠시 후 대청! 환상적인 종이 비행기 날리기가 시작됩니다. 빨리 해주세요. 자, 오늘 접는 비행기는 무엇인가요? 설명도 차근차근 해주면서. 네, 있잖아요. 이거는 어디 가셨나요? 기본 삼각형 도끼와 삼각형 도끼를 또 하면 된답니다. 자, 이거는 여러분 모두 아시죠? 종이 비행기 접인데 자세. 이거 아시는 분이 있을 텐데 잘 못 쳤습니다. 저도 뭐 저런 걸로 접었죠? 저도 저런 걸로 접었습니다. 네. 저도 저런 걸로 접겠습니다. 잠시만 기다려주세요. 안녕히 계세요. 진짜 갔다 올게요. 자, 드디어 은도 종이 비행기를 완성했습니다. 자, 은과 종이 비행기 대결. 하나, 둘, 셋! 은은 저쪽? 아니, 경이 승! 오늘은 종이 비행기 갖고 놀아봤습니다. 자, 저는 종이 비행기를 잘 못 날리는 건가? 좋아요. 자, 종이 비행기 날려보겠습니다. 죄송합니다. 자, 오늘은 종이 비행기를 갖고 놀았습니다. 자, 다음에도 경이 놀이 교실 기다려주세요. 마무리는 제가 해야 되는 건가? 안 돼!